오늘 해야 될 일이 많네. 열심히 해야겠다. 김 과장! 김 과장! 일 좀 해주세요. 부장님! 시키신 일 다 했습니다. 우리 김 과장 일 잘하네. 우리 김 과장 없으면 회사가 잘 안 돌아가겠어. 퇴근할 시간이네. 퇴근해야겠다. 내가 오늘 일을 잘했는데 이 일이 내 마음에 드는 걸까? Wow. 이거 골프공이잖아? 내가 옛날에 꿈꾸던 거는 골프였는데 내가 지금 뭘 하고 있는 거지? 골프차잖아? 한번 쳐볼까? 역시 난 골프 선수가 하고 싶다. 나의 꿈을 찾았어. 나의 꿈을 찾았어.